안녕하세요. 반갑습니다. 빛나는 5월, 반짝반짝한 하루를 모두 채우시길 바라면서 5월을 시작해 봅니다. 아직 제품들이 다 도착을 하지 않아서 일단은 제가 먼저 가지고 나온 먼저 도착해서 제가 받은 제품 먼저 소개를 시켜드릴까 하는데요. 첫 번째 제품은 제가 이 제품 보고 나서 야 진짜 이런 해외에서 제가 봤던 것 같은데 저런 제품이 언제 나오지? 그런 생각을 굉장히 많이 했었는데 진짜 식상하지 않은 전자레인지 멀티레인지 피처 1리터 예 출시됐습니다. 컬러는 레드 컬러로 지금 요 제품인데요. 너무너무 예쁘죠? 너무너무 사랑스럽습니다. 진짜 딱 작은 항아리를 이렇게 만지는 듯한 느낌이고, 기본적으로 저희 전자레인지 용기는 여러분들 다 아시다시피, 울트라손이라는 소재로 만들어져 있어서 상당히 안전하고, 예, 굉장히 고가의 원료로 만듭니다. 그래서 기본적으로, 영하 25도부터 200도까지 사용 가능한 여러분들이 가장 선호도가 높은 용량 1리터 용량이에요. 그래서 이렇게 보시게 되면 손잡이가 굉장히 인체공학적으로 만들어져 있어요. 그래서 저는 이 제품을 처음에 딱 보고 뭐라고 생각을 했냐면 우리 큰딸이 베이킹을 굉장히 좋아하거든요. 버터도 녹이고 반죽도 하고 끓이고 굉장히 그런 과정을 많이 거쳐서 이제 빵을 만들고 이제 뭐 쿠키를 만들고 하는데 우리 딸한테 내가 선물을 한번 해주고 싶다라는 생각을 되게 많이 했습니다. 그래서 이렇게 보시게 되면 용량도 표시되어 있어서 여러분들이 따로 계량컵 같은 그 도구를 사용하지 않으셔도 돼요. 그래서 보통 이제 30분까지 조리가 가능하고 용기를 이렇게 보시게 되면 손잡이는 제가 말씀드렸고 윗뚜껑이 약간 태극 모양? 약간 요렇게 물결 모양처럼 손잡이가 이렇게 되어 있어요. 그래서 요렇게 여시면 얘는 이제 완전히 밀폐를 시키는 그 용도가 아니라 그냥 걸쳐 놓는 용도예요. 그래서 요렇게 그냥 입구를 요렇게 딱 하면 밀폐가 거의 한 80% 90% 정도 밀폐가 되고 조리를 하실 때 그 다음에 얘를 들어서 살짝 90도 아니면 15도 정도 이렇게 돌리시면 증기 배출이라던가 물을 이렇게 따라 버리실 수가 있어요. 그래서 뭐 여러분들 집에서 짜파게티 끓일 때 아니면 사무실에서 짜파게티 뭐 이렇게 그런 뭐 식품을 먹고 싶을 때가 있잖아요. 그런 음식을 그럴 때 굉장히 용이하고 제가 늘 전자레인지 용기를 설명을 할 때는 뭐라고 얘기를 하냐면 벌써부터 사실은 상당히 덥잖아요. 아직까지는 저희가 지금 저희 매장에는 에어컨을 지금 가동하고 있지 않은데 에어컨을 가동하는 동시에 여러분들이 환기를 정말 자주 시켜줘야 돼요. 왜냐면 끊임없이 매장에서도 물을 끓이고 차를 끓이고 때로는 요리를 하기 때문에 뭐 환풍을 시킨다던가 그런 상황이 되게 많은데 집에서도 마찬가지예요. 그래서 여러분들이 매 끼니마다 불을 사용하지 않으시고 전자레인지를 사용을 하시면 훨씬 더 전기세도 절약이 되고 여러분들이 여러모로 편리할 수가 있어요. 그래서 찌개나 국 같은 거 조금씩 데우실 때 조리하실 때 너무 좋고 기본적으로는 제가 아까 그 디자인을 말씀을 해드렸는데 저희는 컬러나 사용 어떤 그런 용기도 중요하지만 이 디자인 굉장히 중요시 생각하잖아요. 디자인이 정말 너무 예쁩니다. 그런데 중요한 건 가격이 너무 착해요. 저희 여러분들 그 원형 렌지 1리터짜리 생각해 보시면 상당히 고가입니다. 근데 얘는 지금 속뚜껑이 없는 관계로 정가가 75,000원이고요. 멤버가가 이번에 출시 기념으로 45,000원에 여러분이 만나실 수가 있습니다. 그래서 지금 이번 달에 5월 달에는 무조건 미리 끓이고 여러분들 그 불 사용하지 않으시고 이 용기를 구입하셔서 한번 사용을 해보시라는 얘기 제가 말씀을 드립니다. 그러니까 기존에 내가 쓰고 있는데 하나 정도 되게 고민하셨던 분들은 무조건 선택하시고 아니면 타파웨어 전자레인지 용기에 입문하고 싶은데 어떤 거를 내가 좀 처음에 써봐야 되나 고민하셨던 분들은 주저없이 이 제품
선택하시기 바라겠습니다. 용량은 1리터 레드 피처라고 이제 저희가 이름을 지었습니다. 그 다음에 이제 두 번째는 타파웨어를 좋아하시는 분들이 굉장히 꾸준히 오랜 시간 동안 사랑하는 그 컬러가 있어요. 그 컬러가 뭐냐면 다홍색. 예, 이 다홍색. 저도 이 타파를 이렇게 하면서 이렇게 신제품을 볼 때마다 진짜 너무 예쁘다. 어쩜 이렇게 컬러를 이렇게 진짜 너무 감탄스러운데 지금 5월 달에는 모듈러 냉장기, 지금 여러분들이 보고 있는 냉장기 용량이 2.2리터입니다. 얘가 2.2리터. 2.2리터고 지금 밑에 부분에 이렇게 얹혀져 있었던 것이 맨 밑에 놓여져 있던 게 2.7리터예요. 근데 2.7리터 안에는 그리드가 포함이 돼 있어요. 그리드. 여러분들 이렇게 예, 빨판. 일명 빨판이 포함이 되어 있는데 얘가 지금 2.7리터예요. 그래서 기본적으로 지금 모듈러 냉장기 하면 제가 늘 얘기하지만 김밥 재료 보관하시고 파 같은 거 한 단 정도 여러분들 구입하셔서 보관하시고 파김치 보관하시고 수박 썰어서 보관하시고 야채 보관하시고 뭐든지 보관하셔도 너무 좋습니다. 그래서 이번 달에는 모듈러 냉장기 2.2리터 두 개를 구입하시게 되면 그리드가 포함되어 있는 2.7리터 요거 지금 하나에 32,000원짜리입니다. 32,000원짜리. 이렇게 탭도 커가지고 열고 닫기가 굉장히 편리해요. 그러니까 예전 거를 생각하시면 안 돼요. 정말 편리하게 열고 닫기가 상당히 편리하게 되어 있고, 그래서 요거를 지금 증정을 해 드리는데 이 지금 2.2리터 두 개 정가가 58,000원이에요. 58,000원. 그런데 52,200원에 여러분이 가져가시면서 32,000원짜리 2.7리터를 증정 받으실 수 있는 거예요. 예, 그래서 이 모듈러 냉장기 제가 소개시켜 드렸고, 세 번째는 역시나 다홍 컬러. 제가 이름을 지었는데 다홍 듀엣이라고 제가 이름을 지었어요. 예, 모듈러 냉장기하고 멀티 워시볼. 세 번째로 소개시켜 드릴 제품은 멀티 워시볼. 제가 늘 얘기하죠. 이 멀티 워시볼은 집집마다 하나씩은 젓가락, 숟가락 있듯이 분명히 있어야 되는 게 이 멀티 워시볼이에요. 그 다음에 있어야 되는 게 조리체. 얘네는 보통 이 제품을 구입하신 분들이 뭐라고 얘기를 하냐면 너무 잘 샀어. 너무 편해. 밑에 지금 이 조리체 같은 경우는 워시볼 같은 경우는 밑에 돌기가 이렇게 있어요. 오돌토돌. 돌기가 나 있어서 여러분들이 쌀 같은 거 씻을 때 옛날처럼 막 바가지 같은 데 놓고 빡빡 안 씻어도 되잖아요. 워낙 이제 쌀이 도정이 잘 돼 있기 때문에. 그래서 한 번만 이렇게 쑥 이렇게 돌리시면 굉장히 편리하게 쌀도 씻으실 수 있고, 그 다음에 주변에 이쪽에 이렇게 보시게 되면 빗살 무늬로 창문이 다 나 있어요. 그래서 여러분들이 깨 같은 거 씻으실 때 다 떠내려가잖아요. 딸기, 방울토마토, 그 다음에 또 뭐가 있죠? 야채, 고추, 마늘 씻으실 때는 이게 막 떠내려가서 수채구멍이 있는 걸 사실은 집어서 이렇게 넣을 때가 되게 많아요. 그런데 요걸 쓰시게 되면 거의 신세계를 맛보실 것 같아요. 그래서 멀티 워시볼 다홍. 얘를 구입을 하시게 되면 조리체를 또 증정을 해드립니다. 얘네 두 개가 이렇게 듀엣이에요. 그래서 이제 앞으로는 여러분들이 과일이나 채소나 야채를 많이 드셔야 되는 계절이기 때문에 뭐든지 워시볼에다가 씻으시고, 말이 그냥 쌀바가지지 꼭 쌀바가지 용도로 사용하지 않으셔도 됩니다. 요거 한번 쓰면 365일은 주방 한 켠에 나와 있을 거예요. 그래서 얘를 구입을 하시게 되면 이 조리체를 드리는데 뭐 상추 같은 거, 과일 같은 거 씻어서 그냥 막바로 이렇게 얹어 놓으시고 쓰셔도 돼요. 이 조리체 여러분들 굉장히 무시하시는데 이거 지금 가격이 19,000원짜리예요. 그래서 어떤 분들이 이 조리체만 구입하고 싶어 하시는 분들도 상당히 많습니다. 그런데 이번 달에는 워시볼을 구입을 하시게 되면 조리체를 증정을 해드려요. 근데 가격이 얼마? 22,500원에 두 개를 가져가실 수 있어요. 근데 저 같으면 5월 달에 사실 선물할 곳이 많으시잖아요. 그래서 5월 달에는 가정의 달이라고 해서 뭐 어린이날, 뭐
뭐 어버이날, 뭐 스승의 날 굉장히 많잖아요. 그래서 5월달 같은 경우는 적은 돈으로 굉장히 귀한 분들한테 귀한 제품을 선물하실 수 있는 기회예요. 그래서 이런 거는 선물 받으신 분이 매번 쓸 때마다 그 제품 누가 줬더라? 선물 누가 줬더라? 여러분들 뭐 먹어서 없어지는 제품 선물 드리지 마시고요. 이런 제품 선물 드리세요. 너무 좋아하십니다. 주방의 필수 제품. 제가 그래서 세 번째 제품 2개에 22,500원에 가져가실 수 있고, 네 번째 제품 뭐냐면 클리어 머그. 타파웨어에서 나오는 대표적인 머그 제품이라고 생각하시면 돼요. 이 제품이. 근데 색상이 정말 환상적으로 나왔어요. 환상적으로. 보통 네 가지 컬러가 같은 제품들 여러분들 많이 보셨을 거예요. 혹은 굉장히 예전에 다른 컬러로 나왔던 제품이 있었는데 그 제품 같은 경우는 지금은 구할 수가 없습니다. 그런데 그때 그 제품보다 훨씬 더 아름답게 나왔어요. 그런데 이 제품이 좋은 점은 뭐냐면 내열 140도까지 전자레인지에서 3분까지 여러분들 오케이예요. 쓰셔도 됩니다. 뭐 한약, 요즘에는 뭐 한약 드시는 분 안 계시고, 뭐 뜨거운 차, 커피, 뭐 데워서 드실 거, 뭐 컵케이크 같은 거 분명히 3분 이내이기 때문에 컵케이크 같은 경우도 여기에 요리를 하실 수가 있습니다. 그래서 클리어 머그. 요것도 지금 박스 포장이 딱 되어 있어서 선물하시기 너무 좋습니다. 저희가 보통 박스 포장 나오기가 되게 쉽지 않아요. 그런데 요번 달에는 박스 포장이 되어 있어요. 중요한 건 또 가격이죠. 클리어 머그 신제품 4가지 컬러가 가격이 지금 얼마냐면 66,000원인데 멤버가 41,580원에 여러분이 전자레인지까지 사용할 수 있는 머그컵을 4개씩이나 가져가실 수 있습니다. 그 다음에 이제 5번째, 다담자. 저번 달에도 저희가 했던 제품이에요. 그런데 이제 달라진 건 뭐냐, 550ml에 이렇게 빨대를 넣을 수 있는 실이 바뀌었어요. 그래서 이 빨대도 나갑니다. 이 빨대도 포함이 되어 있는데 여기 보면 이 실리콘 탭이 있어요. 그래서 나는 뭐 에이드라든가 뭐 테이크아웃 할 때 여러분들 냉커피도 여기다가 테이크아웃 하셔도 돼요. 빨대가 들어있기 때문에. 그리고 내가 빨대를 사용하지 않으실 때는 이 탭을 이렇게 돌려서 이렇게 막으시면 되는 거예요. 그래서 꼭 이렇게 빨대를 넣어서 사용하시는 음료나 그런 거 안 드셔도 뭐 양념을 넣으셔도 좋고요. 얼마 전에 저희는 이제 딸기를 20kg를 딸기 잼을 만들었는데 청하고 여기에다 담아 놓으니까 정말 좋은 거예요. 플라스틱 사용하지 마세요. 그래서 이번 달에는 이 550ml 다담자, 빨대가 들어있는 그 다담자를 연보라 2개와 레몬 컬러 너무 이쁘지 않아요? 진짜 홀딱 반했어요. 레몬 컬러 2개까지 총 4개를 구입을 하시게 되면 325ml 2개를 또 증정을 해드립니다. 그래서 금액은 얼마냐? 이렇게 하나, 둘, 셋, 넷, 5개, 6개가 총 148,000원이에요. 유일하게 타파웨어 용기 중에서 밀폐 용기 중에서 이렇게 열고 물통 빼고 열고 닫고 할 수 있는 제품은 요거 유일하게 요 한 가지입니다. 그래서 아까도 뭐 깨소금 넣는다고 한 세트 구입하시고, 어떤 분은 뭐 커피나 아니면 뭐 원두 같은 거 보관하시다가 또 한 세트 사가지고 가시는데, 다담자는 여러분들이 있을 때 구입을 하셔야 됩니다. 그래서 총 148,000원인데 75,600원에 여러분이 가져가실 수 있습니다. 그 다음에 이제 마지막 제품이에요. 마지막 제품은 어디 있을까요? 여러분들 한번 맞춰보세요. 이쪽에 있습니다. 스마트 플레이트. 일명 쟁반. 요번에는 4개가 아니고 3개로 이루어져 있어요. 굉장히 슬림하고 가볍습니다. 그래서 여러분들 환경보호 차원에서 일회용 대신에 가볍게 휴대할 수 있는 이런 스마트 플레이트를 여러분이 구입해서 한번 사용해 보시면, 뭐 캠핑 가실 때, 어디 뭐 놀러 가실 때 굉장히 쓸모있는 아이예요. 그래서 뭐 그냥 가볍게 싹 차림하실 때 아이들이 가지고 놀다가 이렇게 떨어뜨려도 깨지지가 않아요. 그리고 살짝 이렇게 이 밑에 부분이 약간 이렇게 안으로 온폭하게 들어가 있어서 국물이 흐르지 않고
정말 용이한 제품입니다. 그래서 전자레인지에도 들어가는 용기예요. 이 용기가. 그래서 직경은 24cm. 그래서 굉장히 다양한 요리를 여러분이 담는데 굉장히 탁월한 사이즈다라고 말씀을 드리고, 지금 이 스마트 플레이트 같은 경우는 찾으시는 분들이 상당히 많이 계셨습니다. 그런데 그런 분들은 이번 달을 꼭 이용을 하시고, 지금 이 세 개의 가격이 정가가 37,500원. 네, 컬러는 요렇게. 요즘에 상당히 유행하는 컬러예요. 민트 컬러, 그 다음에 벚꽃 컬러, 그 다음에 그레이 컬러. 이렇게 세 가지로 이루어져 있고 색깔이 너무 예뻐. 환상적입니다. 그래서 얘가 지금 멤버가가 33,750원에 여러분이 가져가실 수 있습니다. 그래서 여러분들이 보통 플레이트 찾으시면 뭐라고 얘기를 하시냐면 전자레인지 들어가나요? 라는 말씀을 기본적으로 하세요. 근데 저희가 뭐라고 얘기를 하냐면 전자레인지 들어가지 않습니다. 전자레인지까지 여러분들이 사용하실 수 있는 이 플레이트가 만나기가 쉽지 않아요. 그래서 플레이트 지금 5월 달에는 제가 첫 번째 시간으로 소개를 시켜드렸는데 플레이트, 그 다음에 뭐 냉장기, 예, 다용 뚜엣으로 멀티 워시볼, 예, 조리체까지. 그 다음에 뭐 전자레인지 피처 1리터 레드 너무 예쁩니다. 활용도는 뭐 두말을 할 거 없고요. 그래서 단 한 개도 여러분들이 조금 소홀히 하면 안 될 제품들이 다 나와 있습니다. 여러분들 두 번째 시간에도 기대를 해주시고요. 항상 타파줌마 구독, 좋아요 눌러주시고, 여기 옆에 게시글로 가시면 제가 밴드에 타파줌마 밴드에 제가 초대장도 올려놨습니다. 보시고 들어오시고요. 오늘도 행복한 하루 되시고요. 내일도 모레도 늘 행복하시기 바라겠습니다. 고맙습니다.